สิแปลความหมายคำว่าธรรมให้พวกเจ้าเข้าใจ คำว่าธรรมคือสิ่งทั้งปวงเด้อ ทุกสิ่งทุกอย่างนี่แหละ ธรรม แต่สิ่งทั้งปวง สัพเพธัมมาเนี่ยแปลว่าสิ่งทั้งหลายทั้งปวงนั่นแหละ คำว่าธรรมนะ เบิดทุกอย่าง เราไปแยกแยะเอาของไผของมัน บ่ว่าสิเป็นความเกิด ความเจ็บ ความปวด ความป่วย และความตาย ก็ธรรมคือเก่า จึงบอกว่าคำว่าสัพเพธัมมานี่แปลว่าสิ่งทั้งหลายทั้งปวง ธรรมรวมลงหม่องนี้แล้ว ถ้าเฮาเข้าใจความหมายแล้ว ว่าคำว่าสิ่งทั้งหลายทั้งปวงนี่เป็นอนิจจัง บ่มีความจีรังยั่งยืน บ่มีความเที่ยงแท้แน่นอน เสื่อมสลายแตกดับไป เป็นอนัตตา ถ้าผู้ใดผู้หนึ่งเข้าไปยึดในคำว่าอนิจจังกับอนัตตาของสิ่งทั้งหลายทั้งปวง ความทุกข์ก็เกิดกับผู้นั้น ทุกข์นี่ก็ก่อไปหาเกิดตามภพต่างๆ นานาสารพัดที่เขาไปยึด ยึดในอารมณ์ใด โกรธลงนรก โลภเปรต หลงเดรัจฉาน อยู่จั่งซี้หนึ่งเด้ วันนี้ถ้าไปทางบุญเด้ ถ้าไปทางเฮ็ดอิหยังก็ตามนี่ มีความสบายใจ แต่ว่าเขาไปติด ติดอีกคือเก่านี่ว่า ติด ยึดเอาในบุญ ภูมิใจ ปลื้มใจในบุญ แต่ว่าเป็นความบ่ปล่อยจัก ก็ไปเกิด เกิดคือเก่า เกิดไปทางสวรรค์นั่นแหละ ทางสวรรค์ ทางพรหมโลก พวกเฮารวบรวมชีวิตเจ้าของเอง แต่เกิดจนเท่าเดี๋ยวนี้ หาเห็นหรือยังที่สุดของชีวิตของเจ้าของเอง หาเห็นหรือยังความสุขที่สุดเลยอยู่หม่องใด และความทุกข์ที่สุดอยู่หม่องใดอีก และหาเห็นหรือยังสิ่งที่จุดหมายและเป้าหมายที่ตัวเองเกิดมาหา มาเฮ็ด มากระทำ มาสร้างทุกสิ่งทุกอย่างนี่ มาแย่ง มาชิง มาญาดกัน แย่งกัน ฉกชิงกัน ถกเถียงกันนี่ หาเห็นหรือยังจุดหมายมัน อยากได้ อยากดี อยากมี อยากเป็นนี่ เป็นหยัง ได้หยัง มีหยัง หม่องใดหม่องมันสุด เรียกว่าหาเห็นหรือยัง สิ่งทั้งหลายทั้งปวงที่พวกเฮาเกิดมา มาหลับ มาหลู่ มาทุกอย่างนั่นแหละ มาหลง หลงยึดในรูป ในกายของเจ้าของเองน่ะ รูปร่างลักษณะท่าทาง อันใดมันเที่ยงแท้แน่นอนอยู่ในกายเจ้าของ ก็บ่มี นั่นแหละ กายสักแต่ว่าเป็นเครื่องอาศัยหนึ่ง อันถูกใจคือจิตของเฮาควบคุมให้กระทำเป็นไปต่างๆ นานา ถ้าเฮาเข้าใจคำว่าสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดมั่นถือมั่น แต่ว่าเวทนาคือความรู้สึกเจ็บปวดร้อนหนาวก็ผ่านมาแล้ว สัญญาคือความสำคัญมั่นหมายจำได้ สังขารคือความคิดปรุงแต่งสารพัด วิญญาณคือแค่เครื่องรับรู้หนึ่งเด้ แต่ว่าเฮาสิเอาตัวรับรู้ในอารมณ์แห่งความพอใจและบ่พอใจนั่นน่ะ มาถือไว้ มาแบกไว้ มารั้ง มายึดไว้บ่ นั่นแหละ กายก็เป็นแค่ของผ่าน เวทนาคือความรู้สึก บ่ว่าสิร้อน บ่ว่าสิหนาว บ่ว่าสิปวดป่วยไข้อิหยังก็แล้วแต่ นี่เฮาเอาของนอกๆ ซะก่อน กาย เวทนาทางกาย สัญญา สังขาร ความคิดปรุงแต่งสารพัดเครื่องประกอบ วิญญาณรับรู้ แต่ว่าไอ้ตัวรับรู้แหละ เจ้าสิยึดหรือบ่ยึด อันรับรู้นี่ วิญญาณนี่ รับรู้ทางตา จำได้ทางตา มีความรู้สึกทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย แล้วมันมารวมตรงที่ใจนี่หนึ่งเด้ คำว่าใจก็แค่ความรู้สึกนั่นแหละ ความรู้สึกที่พอใจ ความรู้สึกที่ยินดีพอใจ นั่นแหละ เฮาจึงมายึดเอาอันนี้แหละ ที่เที่ยวเอาชนะกันนี่ บอกกูบ่พอใจที่มึงเฮ็ดแบบนี้ กูบ่พอใจที่มึงเป็นแบบนี้ เนี่ย เห็นบ่ล่ะ ความยินดีพอใจตัวเดียว ถ้าสิรวบรวมยอดมันลงมาเลย ละราคะตัวเดียวหนึ่งเด้ บ่แม่นละโดยการคิดเด้บัดนี้ แต่ว่าก็อาศัยการคิดเพื่อให้เห็นนั่นแหละ เห็นความเป็นอนิจจังอนัตตา เห็นความบ่เที่ยงแท้แน่นอน เห็นความแก่งแย่งชิงดีชิงเด่น เห็นหลายๆ อย่างที่มันเห็นเข้ามาในเวทนา ในสัญญา ในสังขาร ในวิญญาณของเอง ทั้งเบิดนี่พวกเฮานั่นตกอยู่ใต้อำนาจแห่งราคะ คำว่าราคะนี่ ความยินดีพอใจในรูปลักษณะท่าทางบุคคลสัตว์สิ่งของ ความยินดีพอใจในรส ในกลิ่น ในเสียง ในอารมณ์ความรู้สึกที่พอใจ เพราะทุกอย่างมันเนื่องจากรูป เนื่องจากกาย กายเฮานั่นแหละ เนื่องจากกายเจ้าของแล้ว ก็ไปหากายผู้อื่นอีกนะ ไปจั่งซั้น ละราคะ ราคะแปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ก็เกิดเป็นอารมณ์ความพอใจ เนี่ย ทุกสิ่งทุกอย่างมันเป็นแค่ผ่านไปทั้งเบิดนั่นแหละ แต่ทั้งหลายทั้งปวงบัด บ่ก็ว่าจะเป็นกาย เวทนา จิต ธรรม รูป เวทนา สัญญา สังขาร วิญญาณ พ่ายแพ้แก่สติ บัดนี้สติเป็นคำกว้างๆ แต่ว่าเฮาสิย่นย่อลงมาให้มันแคบ สติคือลมหายใจเข้า ลมหายใจออก เอาแค่นี้ เวลาใดที่เฮาบ่ออกไปคิด บ่ปรุง บ่แต่ง บ่ประกอบ เวลานั้นสุขทุกข์เกิดบ่ได้ อารมณ์ดับเด้ เวลานั้น นั่นแหละ เฮ็ดจั่งใดมันสิดับไปได้ยาวๆ นานๆ หรือตลอดกาลไปเลย ดับอารมณ์นี่เด้ ดับอารมณ์ความรู้สึกในความพอใจในรูปที่เฮาเห็น รูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของเป็นเรื่องเป็นราวต่างๆ นานาสารพัดในการถกเถียงพูดคุยอันนั้นอันนี้กัน ว่ารูป รส กลิ่นต่างๆ เสียงที่เขาอึกทึกครึกโครมก่อเกิดต่างๆ เฮ็ดจั่งใดเฮาสิรู้เท่าทันมันได้นะ เฮ็ดจั่งใดเฮาสิบ่เข้าไปปรุงไปแต่งไปประกอบไปยึดคือเขานำเขา เนี่ย จึงบอกว่าทุกอย่างนั่นเฮาย่นย่อรัดสั้นเข้ามา พ่ายแพ้แก่สติ สติคือลมเข้า สติคือลมออก ระงับ ถ้าระงับตัวจิตตัวคิดได้นั่นน่ะ ก็จบทั้งปวงละ ว่าทุกสิ่งทุกอย่างมันรวมอยู่ในนี่ ในจิตนี่ ร่างกายบ่ได้เป็นของเฮาเด้ ร่างกายก็บ่เป็นของเฮา ความรู้สึกโดยเวทนาทางกายก็บ่เป็นของเฮาอีก มีร้อน มีหนาว มีหิว มีเจ็บ มีปวด มีป่วยธรรมดา สัญญาคือความจำอิหยังต่างๆ นานา เฮาสิให้ความสำคัญมั่นหมายอิหยังกับมัน จนถือว่าเป็นความยึดมั่นถือมั่นบ่ นั่นแหละ ทั้งเบิดนี่ก็ตัวคิด ตัวปรุง ตัวแต่ง ตัวประกอบนั่นแหละ คิดปรุงแต่งต่างๆ นานาสารพัด ในทางละก็ได้ ในทางประกอบขึ้น เกิดขึ้นก็ได้ วิญญาณนี่รับรู้แห่งความรู้สึก บาดนี้ทั้งเบิดน่ะ มารวมเลย รวมว่าพอใจกับไม่พอใจ หรือเอามาใส่คำว่าราคะก็ได้ เฮ็ดจั่งใดเฮาสิดับราคะได้ ราคะ เมื่อบ่มีราคะ เมื่อบ่มีความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส อันก่อเกิดอารมณ์ได้ เวทนาคือความรู้สึกทั้งความพอใจและบ่พอใจก็เกิดบ่ได้ มันไปรวมอยู่ตรงใด ตรงจิต เนี่ย กาย เวทนา จิต แล้วก็ทั้งหลายทั้งปวงนี่คือธรรม คือสิ่งทั้งหลายทั้งปวง สัพเพธัมมา สิ่งทั้งหลายทั้งปวงนั่นแหละ มันสิพ่ายแพ้แก่สติ สติคือลมเข้าออกโลด ปัจจุบันก็คือลมเข้าออกนะ บอกว่าเอาอยู่แค่ลมเข้าออกนั่นแหละ เดี๋ยวมันสิค่อยเป็นไปเอาเองดอก คำศัพท์ของภาษาที่จะให้เกิดความเข้าใจโดยธรรม บ่ต้องไปหลงใหลอิหยังกับมันมากหรอก แค่เป็นผู้มีสติรู้อยู่ หายใจเข้าหายใจออก เล่นอยู่กับลมนี่แหม เอาความรู้สึกทางกายของเฮา ก็ลมหายใจน่ะ คือกายในกายนั่นก็อยู่กับนี่แหละ เรื่องสติ แล้วก็รู้สึกโตในตัวเองนี่ นั่นแหละ สติกับสัมปชัญญะ ถ้าในขณะที่มันอยู่ในโตเฮาเองน่ะ มันสิไปไส ภพมันเกิดบ่ได้ ภพเกิดเพราะว่าอาศัยการคิดก่อน การคิดก็เกิดอารมณ์ความรู้สึก นี่ อารมณ์ความรู้สึกนี่เป็นตัวภพเด้อ ที่เฮาเข้าไปยึดมั่นถือมั่น ที่เฮาบ่ปล่อยมัน ที่เฮาเข้าไปสำคัญมั่นหมาย อยากให้มันเป็นไปดังที่เฮาอยากให้มันเป็นนี่ อันนี้แหละ มันเกิดได้เท่านี้ ภาษาบาลีเพิ่นว่า ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวาทุปาทาน กามุปาทาน นี่ สี่อุปาทานนี่ เป็นแค่ความรู้สึกนะ ความพอใจกับไม่พอใจนี่เองเด้อ เวลาเฮาบ่พอใจเรื่องใดเรื่องหนึ่ง เฮาก็ต้องเอาทิฏฐุปาทานขึ้นมา หมายถึงเอาความเห็นที่เจ้าของได้ยินได้ฟังมาแล้ว มาสรุปลงแล้วตามความยินดีพอใจของเจ้าของ แล้วแสดงออกจากความรู้สึกตัวเอง คำว่าความรู้สึกของตัวเองเรียกว่า อัตตวาทุปาทาน อัตตะคือตัวตน วาทุนี่คือทางปาก ปาทานคือยึดมั่นถือมั่นอยู่ในใจนี่เอง และมันก็สิแสดงออก เอาความเห็นเจ้าของแสดงออก จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นนี่ สีลัพพตุปาทานละอัน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น และอยากให้มันเป็น นี่แหละ จึงเรียกว่าอุปาทานสี่นี่คือความรู้สึก พอใจกับไม่พอใจนั่นแหละ นี่อุปาทานสี่ แต่ว่าบัดนี้ความรู้สึกที่พอใจก็เกิด ไม่พอใจก็เกิดนี่ เป็นคือว่าจั่งซี้ ให้ทุกคนเว้าง่ายๆ เด้อ ทุกคนเคยโมโหบ่ นั่นคือเกิด มันคิดซะก่อนเด้ มันจั่งโมโห โมโหเพราะว่าหยัง เพราะว่ามันบ่ได้ดังใจ บ่ถูกใจ นั่น ราคะบ่ล่ะ ถ้ามันบ่ได้ดังใจแล้ว บ่ถูกใจตามรูปร่างลักษณะท่าทาง กลิ่นเสียงหยังต่างๆ ที่ของอยากให้เป็นแล้วนี่ มันก็เกิดโทสะหั่นตั๊ว ถ้าเกิดโทสะแล้วก็โมหะหั่นตั๊ว นั่นแหละ จึงว่าละราคะตัวเดียวก็จบแล้ว ว่าแสวงหาธรรมะทั้งปวง สิ่งทั้งปวง บ่ต้องไปหาไกลดอก หาอยู่ในฮูดังเฮานี่ เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว เฮาก็สิเห็นดอก เห็นหยัง เห็นความรู้สึกต่างๆ นานาในกายเจ้าของเอง นั่นเอิ้นว่าสงบแล้วเด้ ส่ำนั้นก็ดี เพียงแต่ว่าเฮาไปอุปาทานเอา คิดเอา นึกเอาจากสิ่งที่สำคัญมั่นหมายหรือจดจำมา อันเป็นสัญญานั่นแหละ จากการได้ยินได้ฟัง ครูบาอาจารย์องค์นั้นว่าสงบต้องอย่างนั้น สงบต้องอย่างนี้ พู้นมันไปนึกเอาเลยไปละ มันมีตั้งแต่ความรู้จำ ความรู้จริงเจ้าของกำลังเป็นอยู่นี่ บ่ใคร่ บ่ครวญ บ่พิจารณาว่ามันก็บ่เที่ยง มันก็เกิดแล้วมันก็ดับ ส่วนมากมันบ่ค่อยได้เกิดปานใดดอก เพราะว่าหยัง มันไปยึดเอาทางหน้าพุ้น หรือเอิ้นว่าส่วนมากคนน่ะอยู่เฉพาะอดีตกับอนาคตเท่านั้น อดีตคืออยากเป็นแบบนั้น อนาคตคืออยากเป็นแบบนั้น อยากเป็นที่ได้ยินได้ฟังได้ฮู้ได้เห็นมา แท้ที่จริงคำว่าปัจจุบันรู้สึกตัวทั่วพร้อมอยู่ในปัจจุบันขณะกับตนเองนี่แหม ถ้าอยู่กับมันจริงๆ แล้ว ความคิดของเฮานั่นแหม บ่ไปคิดหาสิ่งที่จำได้แหม จำได้มันต้องจำอดีตทั้งนั้นแหละ นั่นแหละ จำจากสิ่งได้ยินได้ฟังมานี่แหม พู้น นั่งอยู่ปัจจุบันนั่งอยู่นี่ แต่ว่าจิตบ่ได้อยู่ในปัจจุบันนี่แหม กายนั่งอยู่ตอนนี้ แต่ว่าความคิดไปอยู่ในอดีต อดีตที่ได้ยินได้ฟังได้จำมานี่แหม ไปนึกไปใคร่ไปครวญ แล้วก็ซ้อมมาหาเจ้าของจักหน่อยเนี่ย คือบ่ทันได้เป็นแบบนั้นอยู่ แบบนี้อยู่ นั่นแหละอนาคต ที่ว่าคือบ่ทันได้เป็น เรียกว่าทุกคนนั่นอยู่กับอดีตกับอนาคต แต่ว่าปัจจุบันไม่รู้ ปัจจุบันนี่บ่ฮู้เลย ปัจจุบันคือลมเข้าลมออก เอาง่ายๆ สติคือลมเข้าลมออก ปัจจุบันก็คือลมเข้าลมออก เนี่ย เอาอยู่แค่นี้ นั่นแหละ สิไปแสวงหาอิหยังอีก อันนั้น อันนี้ ผู้รู้ ผู้ตื่น ผู้เบิกบาน ก็เจ้าของนั่นแหละ บ่รู้จักเทื่อ รู้ก็รู้ในฮูดังเจ้าของนี่ แค่นี้ภพก็บ่เกิดแล้วเด้ เนี่ย วิธีดับภพก็เลย มันเกิดจากการคิดแม่นบ่ คิดก็เกิดเป็นอารมณ์บัดนี้ เนี่ย แต่เฮามาอยู่กับลมหายใจเจ้าของ สติของเจ้าของเอง ความรู้สึกของเจ้าของเอง ความคิดมันไปบ่ได้ ถ้าความคิดมันไปบ่ได้แล้ว มันก็คอยรู้ทันเขา ทันเขา ทันเขา แล้วก็จับได้ตั๊วบัดนี้ จับได้ กำลังสิคิดปั๊บ มันก็สิรู้ทันความคิดอีกเด้บัดนี้ ระดับสองบัดนี้ จึงว่าความคิดนั่นก็บ่เที่ยง เห็นบ่ล่ะ จิตก็บ่เป็นเฮาอีก นั่น มันก็ค่อยเห็นไปเรื่อย เอาไปเอามาเลย สิ่งทั้งปวงเนี่ย เป็นแค่เครื่องผ่าน รูปร่างลักษณะท่าทางของบุคคล สัตว์สิ่งของ ต้นไม้ภูเขา ดินฟ้าอากาศ ฤดูกาลต่างๆ มันก็แค่ผ่าน ผ่าน ผ่าน เฮาบ่ยึดจักอย่างนี่แหม เวทนา ความรู้สึกอันเกิดกับเฮาเองก็ซ่าง เกิดกับเฮาเองนั่นแหละ บ่ว่าฮ้อน บ่ว่าหนาว เฮาก็บ่ยึด มันก็เป็นของมันแบบนั้นเนาะนี่ ถึงฤดูนี้มันก็ฮ้อน มันก็หนาว สัญญาก็คือความจำทั้งหลายแหละนี่ เฮาบ่ได้ให้มันไปเที่ยงบัดนี้ แน่ก็บ่เป็นของเฮา แต่ว่าความรู้สึกบ่เป็นของเฮา ความจดจำทั้งหลายแหละก็เป็นแค่แบบ เป็นแค่เครื่องผ่าน ความคิดต่างๆ นานาก็แปลว่าเป็นแค่เครื่องใช้ในการประกอบ ในการกระทำเท่านั้นเอง นั่นแหละถึงว่า รูป เวทนา สัญญา สังขาร วิญญาณก็รับรู้มันซื่อๆ บ่ได้รับยึดเด้ รับยึด รับไว้ อยากให้มันเป็นแบบนั้นแบบนี้นั่นน่ะ จึงบอกว่า สัพเพธัมมานาลังอภินิเวสายะ นี่ รวมสิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น กว่าสิสรุปคำนี้ลงได้ วิธีการฝึก วิธีการควบคุมตัวเองก็สติ สติก็คือลมเข้า สติก็คือลมออก อยู่กับลมเข้า อยู่ลมออก เนี่ย เฮาเฮ็ดอยู่เบื้องต้นนี่ซะก่อนเถอะ เอาแค่นี้ อย่าลืมว่าการรู้ลมเข้า การรู้ลมออก ละสังโยชน์ห้าเลยทีเดียว พวกเจ้าว่ามันธรรมดาวะ สุตมยปัญญานี่ การได้ยินได้ฟังทำให้เกิดแนวคิด ทำให้ตัวเองพ้นทุกข์ได้ ฟังสรุปได้ หาเหตุผลตรรกะ สรุปลงได้ แต่ว่าในปัจจุบันขณะนี่แหม ตัวเองบ่ทันในปัจจุบันขณะ นี่บ่มีสติในปัจจุบันขณะ มีแต่อยากสรุปเอายอดมันเลย อยากไปนิพพานอย่างเดียว มีแต่อยากไปกับอยากไป นั่นแหละ จึงบอกว่ามันอยู่กับปัจจุบันนี่ อยู่กับสติ อยู่กับลม ลมเข้าลมออกนี่ เฮาเห็นโทษแล้วล่ะ โทษแห่งกาม โทษแห่งราคะ เฮาก็เห็น เห็นแล้วสรุปได้ ทุกอย่างเฮาเห็นแล้วสรุปได้ แต่ว่ามันละบ่ทันได้ตามความเป็นจริงนี่แหม ปัจจุบันขณะนี่ สิไปละยามใด ก็ละในปัจจุบัน คือรู้ลมเข้ารู้ลมออกนี่มันก็ละแล้วเด้ รู้ลมเข้ารู้ลมออก รู้ลมเข้าลมออก ผู้ใดตายในอานาปานสติ หรือลมเข้าลมออกได้ ความคิดบ่ไปคิดถึงสิ่งใดสิ่งหนึ่งเลย ความคิดแหม ความคิดความจำนี่แหม มันบ่เข้าไปคิดถึงบุคคลผู้ใดผู้หนึ่ง สิ่งใดสิ่งหนึ่งนี่แหม บ่มีสิ่งใดสิ่งหนึ่ง บ่เข้าไปคิดเลยนี่แหม อารมณ์มันเกิดบ่ได้ อารมณ์มันเกิดบ่ได้แล้ว มันสิเอาอีหยัง มโนภาพนึกมันสิเกิดขึ้นจากไสได้ วิญญาณบ่มีที่ตั้ง จักบ่ล่ะ ความรู้สึกเฮาบ่ได้ไปตั้งกับบุคคลสัตว์สิ่งของนั้นที่เฮาบ่นึกไปแหม มันอยู่กับลมเนียนๆของมันเลยนี่แหม ผู้ใดเคยเห็นลมที่มันเนียนแน่นิ่งจักเทื่อแล้วบ่ ไผก็ดี นั่นแหละ ตายในลมส่ำๆนั้น เพิ่นว่าบ่กลับมาเกิดอีก บ่ว่าแต่เพิ่นว่าล่ะ เฮาก็เป็นประจักษ์พยานได้คือกันนั่นแหละ เฮาว่าคือกันนั่นแหละ แม่นเพิ่นว่าก็เลย ก็เฮาพิสูจน์มาแล้ว เฮาก็ฮู้มาแล้ว เห็นมาแล้ว ก็จั่งเอามาว่าคือกัน นั่นแหละ เพิ่นว่า เฮาอาศัยเพิ่น เอ้า บ่ทันได้เชื่อ แต่กูเฮ็ดตามนี่แหม กูสินอน กูพิสูจน์ลองเบิ่ง พิสูจน์เบิ่งคักๆแล้ว โอ้ มันแม่นเนี่ย บ่ว่าแต่เพิ่นว่า บ่ว่าแต่เฮาว่า ถ้าเฮาอยู่กับลมแน่นิ่งเข้าไปคักๆนี่ บ่มีความคิดที่ไปถึงบุคคลผู้ใดผู้หนึ่ง สัตว์สิ่งของใดหนึ่ง บ่คิดถึงสิ่งทั้งปวง เป็นอันว่าละแล้วเด้ มันสิถึงอันอรหันต์หรือบ่หันก็ซ่างมันดอก อันซื่อมันซื่อๆ ตายในขณะนั้นน่ะ เพิ่นบ่กลับมาเกิดอีก นี่แหละจั่งว่าคำว่าอนาคา อนาคาแปลว่าผู้ไม่กลับมามีพืชอีก คือไม่กลับมาเกิดอีกนั่นแหละ เว้าภาษาเฮาง่ายๆก็เลย บ่แม่นอาคาเด้ อาคาแปลว่าผู้ยังกลับมาเกิดเด้ และศัพท์มันเด้อ อย่าหลง อิหยังก็ซ่าง บ่ต้องไปรู้หนังสืออิหยังก็ได้ดอก ว่าแต่รู้แต่ในลมหายใจเข้าออก เข้าออกอยู่นี่ เพราะว่าธรรมะนี่ อริยสัจสี่ ปฏิจจสมุปบาท อนิจจัง ทุกขัง อนัตตา แสดงซุมื้อซุมื้อเด้ ทำความเข้าใจได้เลย อ่านหนังสือบ่ออกก็เข้าใจได้ เคยสูนบ่ คนบ่ได้เรียนหนังสือก็สูนได้ โมโหได้ เครียดเป็นคือกันเนาะ แม่นบ่ล่ะ คนหูหนวกก็สูนได้ โมโหได้คือกันเลยล่ะ คนตาบอดก็สูนได้ โมโหได้คือกัน แน่ บ่หาตั้งแต่ไปหาเรียนรู้ซื่อหยังมันก็ได้ดอก เนี่ย ฟังภาษาคนรู้เรื่องอยู่นี่ เข้าใจบ่ล่ะ นี่มันฟังรู้เรื่องอยู่นี่นะ นี่แหละ อย่างว่าหลายๆอย่าง คำว่า สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น ทุกสิ่งทุกอย่างในธรรมทั้งหลายทั้งปวงย่อมพ่ายแพ้แก่สติ สติคือลมเข้า สติคือลมออก อยู่ในปัจจุบัน ณ ขณะ นี่แหม สติแหม แพ้สติเบิดทุกอย่าง นั่นแหละ ถ้าได้ยินได้ฟัง สัมมาทิฏฐิ สัมมาสังกัปปะ ไหลลงมารวมอยู่สัมมาสติ จะเป็นสัมมาสมาธิเอง เฮาก็เห็นสิ่งทั้งปวงที่เคลื่อนไหว แต่ว่าเราไม่เคลื่อนไหวไปกับสิ่งทั้งปวงนี่แหม เคลื่อนไหวหยัง เคลื่อนไหวใจ เคลื่อนไหวจิต เคลื่อนไหวความคิด เรียกว่าสมาธิ แปลว่าจิตตั้งมั่นในความสงบ ถ้ามันตั้งมั่นไปแล้ว มันก็เป็นอัปปนาสมาธิ ก็เลยเห็นสิ่งทั้งปวงนี่เคลื่อนไหวไป เรียกว่าสมาธิ จิตตั้งมั่นอันหาประมาณไม่ได้ มันก็จบในนี่นั่นตั๊ว ละก็ละด้วยความเห็นนั่นแหละ ว่าปัญญานั่นแหละ และคนบ่ทันได้เข้าไปถึงแบบนั้นจักเทื่อนั่นก็มีแต่ว่าฌานละบ่ได้ ฌานละบ่ได้ ก็อาศัยฌานอะไร อาศัยสมาธิ ซื่อมันซื่อๆเด้นะ ฌานสมาธิจั่งซี้ ก็ซื่อมันซื่อเด้ อยากฮู้จักฌาน อยากฮู้จักสมาธิ ก็อยู่กับลมนั่นแหละ ถ้าอยากฮู้จักมันนั่นน่ะ อันนั้นเป็นซื่อมัน เป็นสมมุติอันหนึ่ง ถ้าบ่เอาตัวนี้มาเว้าแทนซื่อความหมายออกจากความรู้สึก มันบ่มีแนวเว้ากันเด้ วิมุตติเว้าบ่ได้เด้ ผู้ใดเอาความว่างมาวาดเป็นรูปร่างกาย รูปร่างลักษณะให้คนเห็นได้ เป็นไปบ่ได้นะ บ่มีทาง เพิ่นก็เลยได้แค่ว่าเอาสมมุติขึ้นมาเว้า เพราะว่าวิมุตติเว้าบ่ได้ บ่มีแนวเว้า มันก็ได้แต่อุปมาเอาไว้ว่าว่างมั่ง เปรียบดุจดังอากาศมั่ง บ่มีอันใดเข้าไปต้องได้มั่ง โอ้ย สารพัด ซื่อของคำว่านิพพานมันตั้งเท่าใดล่ะ ซื่อมันน่ะ ที่เฮาพอจำได้แน่นน่ะ เพิ่นเปรียบไว้ 50 ซื่อพุ้นเด้ บ่ธรรมดาเด้ ดุจดังอากาศนะ ผู้ใดวาดรูปอากาศได้ซั่น ไปจั่งซั่นแล้ว มันบ่มีรูปร่างตัวตน ว่างอย่างยิ่ง แน่ ว่างจากสิ่งที่มี เบิ่งดูนั่นธรรมดาบ่ นี่แหมคำว่าว่างจากสิ่งที่มีแหม สิ่งทั้งปวงนี่ คนทั้งหลายนี่ก็สิ่งทั้งปวงนะ แต่ว่าเฮาไม่เข้าไปยึดมั่นถือมั่นกับคนผู้ใดผู้หนึ่งเนี่ย สิ่งทั้งปวง บ่เข้าไปยึด บ่เข้าไปอิหยังล่ะ บ่ไปปรุงไปแต่งให้เขาเป็นแบบนั้นแบบนี้ หรือให้เฮาเป็นแบบนั้นแบบนี้ก็บ่ปรุงนั่นแหละ ว่ารูป เวทนา สัญญา สังขาร วิญญาณ สิ่งทั้งปวงทั้งเบิดนั่น กาย เวทนา จิต ธรรม สิ่งทั้งปวงอีกเบิด พ่ายแพ้แก่สติตัวเดียว สติคือลมเข้าลมออกเด้อ พวกเฮาเอาอยู่นี่โลด ผู้ใดอยากเห็น อยากหยังก็เด้ ก็ผู้นั้นล่ะสิเข้าไปรู้เอง คำว่ารู้นี่คือรู้ เข้าใจบ่ล่ะ เข้าใจบ่ บ่จักสิมันสิว่าจั่งใดเด้ บ่แม่นรู้จำเด้ รู้ถิ่ม รู้ปล่อย รู้วางเด้ รู้อันนี้ รู้สิ่งทั้งปวง มันก็แค่นั้นละนี่แหม ถ้าสิเว้าว่าผู้ใดเห็นปฏิจจสมุปบาท อยู่นี่ก็บ่มีผู้ใดฮู้จักชื่อปฏิจจสมุปบาทเนาะ ชื่อมัน อันนั้น อวิชชาเป็นปัจจัย สังขารา สังขาราปัจจยา วิญญาณัง วิญญาณปัจจยา นามรูปัง เฮาเอาความรู้สึกออกมาถอดให้ เพราะทุกคนมีความรู้สึกเบิดนั่นแหละ รู้สึกว่าร้อน ว่าหนาว ว่าหิวนี่ รู้สึกว่าโกรธเนี่ย เห็นบ่ล่ะ มีบ่ รู้สึกว่าพอใจกับบ่พอใจนี่แหม เฮ็ดจั่งใดสิละความรู้สึกอันนี้ได้ตัวเดียวนี่แหม ก็เลยมีสติเข้าไว้ จดจ่ออยู่กับลมโลด เอาสติเป็นลมโลด เอาปัจจุบันเป็นลมโลด นั่นแหละ มันสิถึงของมันเองดอก เอา พอ ปัจจัยสองร้อยครับ 11,305 บาทครับ สาธุ